아, 여기 철거. 네, 보상이 지금 다 끝난 상태거든요. 그래서 이주를 거의 다 하셨어요. 다 이주가 되어 있는 상태. 네, 이쪽은 이제 부지가 2차 쪽인데 예. 이주는 거의 다 하셨죠. 음, 보상은 끝났고요. 2차에서는 이제 땅 매입이 95% 이상 넘었으니까 이 마지막 부분은 조금 더 매입해야 되는 부분은 있는데 지금 단계에서는 이제 사업 승인이 2차가 들어가면 한 3개월, 4개월 후에는 철거 시작하고 착공 들어가는 시기가 올 8월입니다. 되게 리얼하게 나오죠. 안녕하세요. 배우 윤세입니다. 광진구의 새로운 주거랜드